హాయ్ ఫ్రెండ్స్, దిస్ ఈస్ ఋతుశీల. అందరూ ఎలా ఉన్నారు ఫ్రెండ్స్? ఐ హోప్ అందరూ బాగున్నారని అనుకుంటున్నాను. నేను కూడా బాగున్నాను ఫ్రెండ్స్. సో ఈరోజు మనం స్క్రబ్, మన ఇంట్లో అందరూ వాడే బాడీ స్క్రబ్ కొంతమంది పాడైపోయిన తర్వాత డస్ట్బిన్లో పడేస్తాం మనము. సో అలా కాకుండా అది మనం ఎలా యూస్ చేసుకోవాలి అనే దానిపైన ఈరోజు నేను వీడియో అప్లోడ్ చేయబోతున్నాను. సో చిన్న వీడియో అయినా కూడాను మీరు సపోర్ట్ చేస్తారని నేను అనుకుంటున్నాను ఫ్రెండ్స్. సో స్క్రబ్ అయితే ఎలా తయారు చేసుకుందామో నేనైతే ఇక్కడ చూపిస్తున్నాను మీకు. సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఎలా అయితే పెట్టుకోవాలి దాన్ని మొత్తం అంతా కూడా నేను ఎలా చూపిస్తున్నానో చూడండి. సో అలా అయితే మనం చేసుకోవాలి. సో మొత్తం అంతా కూడా మనం అలా హ్యాండ్లోకి తీసుకోవాలి ఫ్రెండ్స్. ఆల్రెడీ నా దగ్గర జాలీ టైప్ ఉంది, సో అది నేను అలా తీసుకుంటున్నాను. మొత్తం హ్యాండ్లోకి తీసుకుంటున్నాను నేను. దగ్గరికి మనం కుర్చీలాగా వచ్చేలాగా మనం పెట్టుకోవాలి ఫ్రెండ్స్. యాక్చువల్లీ నేను ముందు పెట్టిన వీడియోస్ అన్నీ కూడాను మీకు చెప్పాలి నేను. సో అవి కొంచెం ప్రాబ్లం రావడం వల్ల, నేను మిస్టేక్ చేయడం వల్ల ఏంటి అంటే నా వీడియోస్ అప్లోడ్ అయ్యాయి, బట్ ఏంటంటే కుకింగ్ వీడియోస్ అనేవి మీకు లాస్ట్లో మ్యూట్ అనేది వచ్చేస్తుంది. సో అది నేను మళ్ళీ అప్లోడ్ చేయలేను కాబట్టి సో ప్లీజ్ అర్థం చేసుకుంటారనే అనుకుంటున్నాను. ప్లీజ్ ఇలానే సపోర్ట్ చేయండి. నా మిస్టేక్స్ అన్నీ కూడా నేను కరెక్ట్ చేసుకుంటాను. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్. సో నేను ఇప్పుడు ఇదైతే నేను దగ్గర తీసుకున్నాను కదా, సో ఇలా తీసుకోవాలి ఫ్రెండ్స్. తీసుకొని ఏదైతే థ్రెడ్ నా దగ్గర ఉంటుందో ఆ థ్రెడ్తో నేను ముడి పెట్టుకుంటున్నాను దానికి. మీరు కూడా ఒకవేళ నచ్చితే ఇంట్లో ట్రై చేయండి. జాలీ లాంటిది ఏదైనా ఉన్నా కూడా అది తీసుకొని మనం ఎగ్జాంపుల్గా ట్రై చేయొచ్చు. మీకు ఇలా అయితే వస్తుంది ఫ్రెండ్స్. చూసారు కదా, కుర్చీలాగా వస్తుంది కదా. సో దాన్ని నేను దగ్గరికి పెట్టుకుంటున్నాను. మనకి షాప్లో ఎలా అయితే వాడు ఇస్తాడో సో యాజ్ ఇట్ ఈస్ మనకి అలానే ఉంటుంది. ఆ థ్రెడ్తో మనకి ఒక 2 ముళ్ళు వేసుకుంటే సరిపోతుంది గట్టిగా. సో మీకు కూడా ఈ వీడియో నచ్చినట్లయితే మీరు కూడా ఒకసారి ట్రై చేయండి. యాక్చువల్లీ ఫ్రెండ్స్, నేను కుకింగ్ వీడియోస్ అనేవి ఎక్కువగా అప్లోడ్ చేయలేకపోతున్నాను. ఐఎమ్ రియల్లీ వెరీ సారీ. ఎందుకు అంటే సమ్ వర్క్స్ వల్ల నేను కొంచెం బిజీ అయిపోతున్నాను ఇంట్లో కానీ ఆఫీస్లో కానీ. సో వర్క్స్ ఉండడం వల్ల కొంచెం బిజీ వస్తుందన్నమాట. సో దానివల్ల నేను వీడియో షూట్ కూడా నేను చేయలేకపోతున్నాను, వీడియోస్ అప్లోడ్ కూడా నేను చేయలేకపోతున్నాను. మ్యాక్సిమం నేను ట్రై చేస్తాను కుకింగ్ వీడియోస్ నేను అప్లోడ్ చేయడానికి. సో ఇలా అయితే నేను ముడి పెట్టేసుకున్నాను కదా ఫ్రెండ్స్. సో 2 అయితే నేను పెట్టుకుంటున్నాను. టైట్గా ఊడిపోకుండా పెట్టుకోవాలి. మిడిల్ ఆఫ్ ది పాయింట్ నేను తీసుకున్నాను. సో ఆ రెండింటిని లాస్ట్లో ఉన్న 2 కూడా నేను ఏం చేస్తాను అంటే క్యాండిల్ని నేను వెలిగించుకొని, మీ దగ్గర లైటర్ ఉంటే లైటర్తో అయినా ఇది చేయొచ్చు మీరు. సో క్యాండిల్ని నేను వెలిగించుకొని అది ముడి పెట్టుకోకుండా సో ఆ థ్రెడ్ని నేను కొంచెం కాల్చుకొని దగ్గరికి పెట్టుకుంటున్నాను. అది ఇంకా మనకి వాటర్లో మునిగినా కూడా అది ఊడిపోకుండా ఉంటుందన్నమాట. సో చూస్తున్నారు కదా ఫ్రెండ్స్, నేనైతే అది కాల్చుకున్నాను. అది గట్టిగా ఆ థ్రెడ్ అనేది 2 కూడా కలిసేలాగా మనం బాగా కాల్చుకొని పెట్టుకోవాలి. అది అలా చేతితో నేను అంచుకుంటున్నాను అనమాట. సో అలా అయితే మీకు వాటర్లో మునిగినా కూడా ఏమీ కాదు అది. సో ఫైనల్లీ మీకు అదైతే నేను రెడీ చేసి పెట్టాను. చూసారు కదా మనకి ఎలా వచ్చిందో. సో ఇలా అయితే మనకు ఉంటుంది ఫ్రెండ్స్. సో మనకి బయట ఎలా అయితే దొరుకుతుందో అలానే మనకి కుచ్చులాగా వస్తుంది. సో అది మళ్ళీ ఊడమన్నా కూడా మనకి ఊడిపోదు. సో కుచ్చులాగానే మీకు ఉంటుంది. ఇది బాత్కి కూడా మనం యూస్ చేసుకోవచ్చు. సో మీకు కూడా ఈ వీడియో నచ్చినట్లయితే మీరు ఒకసారి ట్రై చేయండి, కామెంట్ చేయండి నాకు. ఒకవేళ నా వీడియో నచ్చినట్లయితే లైక్ అండ్ సబ్స్క్రైబ్ కూడా చేయండి, షేర్ కూడా చేయండి. థ్యాంక్ యూ సో మచ్ ఫ్రెండ్స్, నన్ను సపోర్ట్ చేస్తున్నందుకు. అండ్ నా ముందు వీడియోస్లో అయితే నేను ఏ మిస్టేక్స్ చేశానో ఆ మిస్టేక్స్ మళ్ళీ రాకుండా షూర్లీ నేను చూసుకుంటాను ఫ్రెండ్స్. ఈ వీడియో మీకు నచ్చిందని నేను అనుకుంటున్నాను.
సో మీకైతే ఇలా వస్తుంది ఫ్రెండ్స్ ఫైనల్లీ ఇది. వీడియో నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ కూడా చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.